హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు భగవద్గీత యథాతథము 18వ అధ్యాయంలోనే నిన్న కొన్ని శ్లోకాలు చూసాము. మిగిలిన శ్లోకాలు ఈరోజు మరికొన్ని శ్లోకాలను ఈరోజు ఈ క్లాస్లో చూద్దాము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలో ప్రారంభంలో అర్జునుడు సన్యాసము మరియు త్యాగం యొక్క ఉద్దేశాలను తెలుసుకోగోరిన వాడై కృష్ణ భగవానుల వారిని అడగడము, దానికి సన్యాసం అంటే ఏమిటి, త్యాగము అంటే ఏమిటి అనేటువంటి విషయాలను గురించి ఆ కృష్ణ భగవానుల వారు తెలియచేసినటువంటి అంశాలను మనము నిన్నటి క్లాసులలో చూసాం. ఎందుకంటే అర్జునుడు అడుగుతాడు, సన్యాసం అంటే ఏంటి, త్యాగం అంటే ఏంటి, కర్మలను చేయాలా వదిలివేయాలా అనేటువంటి మొదలైనటువంటి ఆ విషయాలను తెలుసుకోగలిగినటువంటి వాడై. సో కామ్యకర్మలను విడిచిపెట్టడము సన్యాసము అని, కర్మఫలాన్ని విడిచిపెట్టడము త్యాగము అని భగవంతుడు మరి తెలియచేసి, అలాగే వివిధ ప్రామాణికులు తెలియచేసినటువంటి అంశాలను కూడా ఆయన తెలియచేస్తూ యజ్ఞము దానము తపస్సు మొదలైనటువంటి వాటిని ఎప్పుడూ కూడా వదిలివేయకూడదు అని చెప్పి, సో ఒకవేళ
అలా వదిలివేసినట్లయితే అది మరి అంటే కర్తవ్యాన్ని పూర్తిగా వదిలివేయడము తామసికమైనటువంటి త్యాగము అని, కష్టంగా ఉన్నాయని కర్తవ్యాన్ని వదిలివేయడము రాజసికమైనటువంటి త్యాగము అని, ఇక మరి ఇది నా కర్తవ్యము అనేటువంటి భావనతో కర్మలను ఆచరించినట్లయితే సాత్విక త్యాగము అని చెప్తూ, మరి అలాగే 10వ శ్లోకంలో నిజమైనటువంటి త్యాగి అంటే ఎవరు అనేటువంటి అంశాన్ని ఆ భగవంతుడు తెలియచేసినటువంటి అంశాన్ని చూసాం. సో సత్వగుణ సంపన్నుడు, బుద్ధిమంతుడు, సంశయ రహితుడు అయినటువంటి త్యాగశీలి కామ్యకర్మలు కష్టప్రదాలైన ఆ కర్మలను ద్వేషించడు, శుభప్రదాలైన లేదా సులభ సాధ్యాలు అయిన ఆ కర్మలను అభిమానించడు. అంటే నిజమైనటువంటి త్యాగి అనేటువంటి వాడు ఇష్టం లేని కర్మలను ద్వేషించడు, ఇష్టమైనటువంటి కర్మలను కూడా అతిగా ఆసక్తి చూపడు. సో అనేది ఇక్కడ తెలుపబడినటువంటి అంశాన్ని మనం చూసాం. ఇక ఈరోజు ఈ శ్లోకాలలో ముఖ్యంగా మనం చూస్తూ ఉన్నటువంటి అంశాలలో కర్మను పూర్తిగా వదిలివేయడం సాధ్యం కాదు అని చెప్తూ ఉన్నటువంటి శ్లోకము ఈ 11వ శ్లోకము. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వినిపిస్తుంది కదా నా వాయిస్? వస్తుంది ప్రభుజీ, వినిపిస్తుంది. శ్లోకం చదవమని అనమాట అది వైఎస్ లక్ష్మీ ప్రభుజీ. ప్రణామం. హరే కృష్ణ. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము ఆ దేహదారి అయినటువంటి వానికి సమస్త కర్మలను త్యజించడము అంటే కర్మలన్నింటినీ వదులుకోవడము నిజంగా సాధ్యం కాదు. కానీ కర్మల యొక్క ఫలాలను త్యజించేటువంటి వ్యక్తిని నిజంగా త్యాగి అని అంటారు అని చెప్తున్నారు. సో అంటే కర్మను పూర్తిగా వదిలివేయడం సాధ్యం కాదు అనేటువంటిది ఈ శ్లోకం చెప్తుంది. నహి దేహ భృతా శక్యం అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే శరీరంతో జీవిస్తూ ఉన్నటువంటి మనిషి అన్ని రకాలైనటువంటి కర్మలను పూర్తిగా వదిలివేయడం అనేది సాధ్యం కాదు. కానీ కర్మ యొక్క ఫలాలను త్యజించవచ్చు. అలా త్యజించినటువంటి వ్యక్తియే నిజమైనటువంటి త్యాగి అని పిలువబడతారు అనేటువంటిది ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము. సో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, ఇక్కడ భాష్యంలో చెప్తూ ఉన్నారు, మనిషి ఏ సమయంలోనూ కర్మను త్యజించలేడు అనేటువంటిది ఇక్కడ మనకి భగవద్గీత ద్వారా చెప్పబడుతూ ఉన్నటువంటి అంశం. కాబట్టి మరి కర్మను త్యజించలేడు కనుక ఆ కర్మలను కృష్ణుడి కొరకే పనిచేస్తే అయినట్లయితే, అంటే కర్మ ఫలాలను భోగించకుండా సమస్తము శ్రీకృష్ణుడికే సమర్పించేవాడు నిజమైనటువంటి త్యాగి అని చెప్పబడుతూ ఉన్నది అని చెప్తున్నారు. ఎందుకంటే చాలామంది ఇస్కాన్ సంస్థల్లో పనిచేసేటువంటి వాళ్ళు ఉద్యోగాలు చేస్తూ ఉంటుంటారు. ఆ చేసేటువంటి ఉద్యోగాల్లో వచ్చేటువంటి అమౌంట్ని వారు సంస్థకు, ఇస్కాన్ సంస్థకు ఇచ్చేటువంటి అంశాలను కూడా మనం చూస్తూ ఉంటాం. సో అలాంటి వాళ్ళు నిజమైనటువంటి సన్యాసులే, అంటే నిజమైనటువంటి త్యాగులే అని చెప్తున్నారు. ఎందుకంటే మరి శరీరంతో జీవిస్తూ ఉన్నటువంటి మనిషి వాస్తవానికి అన్ని కర్మలను వదులుకోవడం అనేది సాధ్యమయ్యేటువంటిది కాదు.
ఎందుకంటే మనకి ఆ 3వ అధ్యాయంలో చెప్పబడుతూ ఉంటుంటుంది, ఎవరు కూడా కర్మలను వదిలివేయలేరు, త్యజించలేరు. ఎందుకంటే ఈ దేహాన్ని పోషించుకోవడానికైనా కర్మలను ఆచరించవలసి ఉంటుంది అని చెప్తారు. సో ఎందుకంటే మీ శరీరంలో ఉన్నప్పుడు మనం ఏదో ఒక కర్మ జరుగుతూనే ఉంటుంది. మనం చేసినా చేయకపోయినా శ్వాస తీసుకోవడం జరుగుతుంది, మన ఆలోచనలు జరుగుతూ ఉంటుంటాయి, మాట్లాడడం జరుగుతూ ఉంటుంది, నడవడం జరుగుతూ ఉంటుంది, మన కుటుంబ సంబంధమైనటువంటి వ్యవహారాలలో ఇన్వాల్వ్ అవడం కలుగుతూ ఉంటుంది. కాబట్టి నేను కర్మ చేయను అంటే కుదరదు, అది సాధ్యం కూడా కాదు, ఆచరణలో సాధ్యం కాదు. కానీ కర్మ ఫలాసక్తిని వదిలివేయవచ్చు అని చెప్తున్నారు. అదే నిజమైనటువంటి త్యాగము లేదా నిజమైన సన్యాసము. సరళదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణః ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ కర్మ ఫలాలను త్యాగం చేయని వాళ్లకు మరణానంతరము తాము ఆచరించిన కర్మల ధర్మ అధర్మాలను బట్టి దుఃఖకరము సుఖప్రదము ఆ రెండింటి యొక్క మిశ్రమము అనే 3 విధాలైన ఫలాలు కలుగుతాయి. అయితే కర్మ ఫలాలను విడిచిపెట్టినటువంటి సన్యాసులకు అవి అంటవు. అంటే మనం చేసేటువంటి కర్మ ఫలాలు 3 రకాలుగా మనకు ఉంటాయి అని చెప్తూ ఉన్నారు. అంటే మనం ధర్మబద్ధమైనటువంటి కర్మలు చేసినట్లయితే మనకి సుఖప్రదమైనటువంటి అంటే మంచి ఫలితాలు వస్తాయి అని చెప్తుంటారు. ఎందుకంటే కర్మ ఫలాలను త్యజించకుండా ఎవడైతే కామ్యకర్మ రతుడై జీవిస్తూ ఉంటాడో అలా జీవించినటువంటి వాడు అంటే సాధారణంగా చెప్పాలంటే బద్ధజీవుడు. ఈ బద్ధజీవులు కామ్యకర్మ రతులైనటువంటి కారణంగా వారు ఒకవేళ ఆ కామ్యకర్మ రతులై ఉన్నప్పుడు మంచి కర్మలు చేశారనుకోండి, మంచి ఫలితం వస్తుంది, అంటే సుఖప్రదమైనటువంటి ఫలితాలు వస్తాయి. ఒకవేళ చెడు కర్మలు అధర్మ పనులు చేశాడనుకోండి, దుఃఖకరమైనటువంటి వస్తాయి. ఒక్కొక్కసారి ఈ రెండింటి యొక్క మిశ్రమమైనటువంటి పనులు, కొన్నిసార్లు మంచి పనులు చేయొచ్చు, కొన్నిసార్లు దుర్మార్గమైన పనులు చేశాడనుకోండి, ఈ రెండింటి యొక్క మిశ్రమం అంటే సుఖప్రదమైనటువంటి ఫలాలు వస్తాయి, దుఃఖప్రదమైనవి. అందుకే నరకాలు స్వర్గానికి నరకానికి వెళ్ళాల్సి వస్తుంది, రెండింటికి వెళ్తూ ఉంటారు అని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఇక్కడ కానీ ఎవరైతే కర్మ ఫలాలను విడిచిపెట్టి ఉంటారో వారికి ఇవేవి కూడా అంటే ఈ దుఃఖకరము సుఖప్రదము లేదా మీ రెండింటి యొక్క మిశ్రమము అనేటువంటి కర్మలు అంటే ఫలితాలు ఏవి కూడా ఉండవు. అంటే కృష్ణ చైతన్యంలో నిమగ్నమై శ్రీకృష్ణుడితో తనకున్నటువంటి సంబంధాన్ని ఎరిగి ఎవడైతే ప్రవర్తిస్తూ ఉంటాడో పనిచేస్తూ ఉంటాడో అంటే మరి మనిషి ఫలితంపై ఆసక్తి లేకుండా కర్మ చేస్తే ఆ ఫలితంతో అతనికి ఏ విధమైనటువంటి అంటే ఆసక్తితో చేస్తే ఫలితం వస్తూ ఉంటుంది, ఆసక్తి రహితంగా చేస్తే ఎటువంటి ఫలితము రాదు, అంటే బంధనం కాదు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ. అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చదవండి. పంచైతాని మహాబాహో కారణాని నిబోధమే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ.
సో ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము ప్రతి కర్మకు 5 కారణాలు ఉంటాయి అని చెప్తారు. అంటే ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఇక్కడ అంటున్నారు పంచైతాని మహాబాహో. మహాబాహో అంటే ఓ అర్జున, పంచైతాని, ఏ కార్యం చేయబడాలన్నా వాటి వెనుక ఉన్నటువంటి 5 కారణాలను గురించి, 5 రకాలను గురించి, అంటే 5 కారకములను గురించి సాంఖ్య శాస్త్రం ప్రకారంగా ఏమి చెప్పబడిందో ఇప్పుడు నేను నీకు చెప్తాను. అది కర్మ ప్రతిచర్యలను ఎలా నిరోధించాలో వివరిస్తుంది అంటూ ఇక్కడ చెప్తున్నారు. సో అంటే 5 కారణాలను మనం చేయడానికి, ఈ కార్యాలను చేయడానికి ఉన్నటువంటి 5 కారణాలను ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే కృష్ణ. విజయ మాతాజీ హరే కృష్ణ. మాతాజీ అన్మ్యూట్ ఆప్షన్ ఇచ్చాను చూడండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. 14వ శ్లోకం మాతాజీ. అధిష్టానం తథా కర్త కరణం చ పృథగ్విదం వివిధాశ్చ పృథక్ చేష్ట దైవం చైవాత్ర పంచమం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. అయితే ఇక్కడ ఈ 5 కారణాలు ఏంటి అనేది చెప్తున్నారు. అధిష్టానం తదకర్త కరణం చ పృథగ్విదం వివిధాచ పృథక్ చేష్ట దైవం చైవాత్ర పంచమం అంటూ ఏదైతే ఇంతకుముందు శ్లోకంలో చెప్పినట్లుగా ఒక 5 కారకాలు, ఏ కార్యం చేయబడాలన్నా 5 కారకాలు ఉన్నాయి అని చెప్తూ ఉన్నారు. అదే అధిష్టానం అంటే శరీరం లేదా కర్మ జరగడానికి ఆధారంగా ఉన్నటువంటిది శరీరము. అలాగే కర్త అంటే ఎవరు? పనిచేసేటువంటి వ్యక్తి. కరణం, ఆ పని చేయడానికి కారణం. ఏంటి కారణాలంటే ఇంద్రియాలు, వివిధ రకాలైనటువంటి ఇంద్రియాలు. అంటే అధిష్టానం, కర్త, కరణం. కర్త అంటే పనిచేసేటువంటి వ్యక్తి, కరణం అంటే కారణమయ్యేటువంటివి, అంటే ఇంద్రియాలు లేదా ఇతర సాధనాలు ఏవైతే ఆ పనికి కారణమవుతూ ఉంటాయో. అలాగే చేష్ట అంటే వివిధ ప్రయత్నాలు, వివిధ రకాలైనటువంటి కృషి, వివిధ రకాలైనటువంటి ప్రయత్నాలు. దైవం, అలాగే దైవ నియంత్రణ కూడా, అంటే పరమాత్ముని యొక్క అనుగ్రహము, దైవానుగ్రహము, పరమాత్ముని యొక్క అనుగ్రహము. ఎందుకంటే ప్రతి జీవుని యొక్క హృదయాలలో ఆ పరమాత్ముడు, హృదయస్థ పరమాత్ముడుగా ఉండేటువంటి ఆయనే మన యొక్క కర్మ ఫలాలకు అనుమతించేటువంటి వాడు. ఉపద్రష్ట హనుమంత అంటూ ఆ 13వ అధ్యాయంలో చూస్తాం కదా. సో కాబట్టి మనకి 5 కారకాలు, మనం చేయబడేటువంటి కార్యాల వెనుక ఉన్నటువంటి 5 కారకాలు. ఏంటి 5 కారకాలు అంటే, 1 అధిష్టానం అంటే శరీరము, 2 కర్త, 3 కరణం అంటే ఇంద్రియాలు, 4 చేష్ట అంటే వివిధ రకాలైనటువంటి ప్రయత్నాలు లేదా వివిధ రకాలైనటువంటి కృషి. చేష్ట అంటే చేష్ట. అలాగే దైవం యొక్క అనుగ్రహం, దైవ నియంత్రణ, దైవానుగ్రహము. ఇవే ఆ కర్మ యొక్క 5 అంగాలు అని చెప్తారు. ఉదాహరణకి మనం ఈ శరీరం అనేటువంటి క్షేత్రం అంటాం కదా. క్షేత్రం అంటే సాధారణంగా పొలం లేదా వ్యవసాయం చేసేటువంటి ప్రదేశం. అంటే ఒక రైతు పంట పండిస్తున్నాడు అని అనుకుందాం. అంటే ఆ కర్మలను ఆచరిస్తూ ఉన్నప్పుడు ఆ క్షేత్రం, రైతు అనుకుంటే పొలం ఏదైతే ఉందో అది అధిష్టానం అవుతుంది. ఎందుకంటే ఈ శరీరం కూడా క్షేత్రమే కదా.
మన యొక్క కోరికల అనుసారంగా మన కోరికలను నెరవేర్చుకోవడానికి ఈ శరీరం ఉంటేనే మనం ఏది చేయాలన్నా చేయగలుగుతాం. ఆత్మ స్వతహాగా ఏం చేయలేదు. అందుకని అప్పుడప్పుడు సినిమాల్లో వాటిలో ఆత్మలు ఏదో చేయాలనుకొని వస్తే ఏం చేయలేవు, శరీరం ఉంటేనే చేస్తాయి. అందుకే ఏదో ఒక శరీరంలోనికి ఆత్మ ప్రవేశించినప్పుడే చేయగలుగుతుంది. సో అంటే క్షేత్రం ఉంటేనే మనం ఏదైనా ఒక పని చేయగలుగుతుంటాం కదా. కాబట్టి మనకి అధిష్టానము అనేటువంటిది వ్యవసాయం చేసేటువంటి ఒక రైతుకి పొలం అనేటువంటి క్షేత్రము అనేది అధిష్టానం అవుతుంది. ఆ పంటలు పండించేటువంటి రైతు కర్త అవుతాడు. ఇక కరణం అంటే ఏంటి? పనిముట్లు. ఆ రైతు పంటలు పండించడానికి వివిధ రకాలైనటువంటి పనిముట్లు వాడతాడు కదా. అలాగే మరి ఆ పనిముట్లు ఉండగానే సరిపోదు, ఏం కావాలి? చేష్ట కావాలి. అంటే రైతు యొక్క శ్రమ లేదా రైతు కూలీల యొక్క శ్రమ కావాలి. ఆ పనులు చేయడానికి వ్యవసాయం ఉంది, నాట్లు ఉన్నాయి అనుకోండి, వరి నాటేయాలంటే నాట్లు వేయడానికి మనుషులు కావాలి. ఇప్పుడు మనుషులు అవసరం లేదనుకోండి, యంత్రాల ద్వారానే జరుగుతున్నాయి. బట్ ఒకప్పుడు మేము వ్యవసాయంకి వెళ్ళి నాట్లు వేయించాలి పొలాల్లో అంటే వాళ్ళు వచ్చేవాళ్ళు, అంతా వచ్చేసి మేము అన్ని రెడీ చేసి పెట్టేస్తే వచ్చి వ్యవసాయం నాటు వేసుకొని పోయేవాళ్ళు. అలా ఉంటుంది. అలాగే మనం ఏదైనా వరి కొయ్యాలన్నా కూడా ఉంది. ఇప్పుడు కొయ్యడానికి ఎవరు లేదు, రైతు యంత్రాలతోనే చేస్తున్నాం. కానీ అప్పుడు ఉండేటువంటివి. సరే, యంత్రమైన ఒక శ్రమ ఉంటుంది కదా. యంత్రాన్ని నడిపియాలన్న ఒక డ్రైవర్ ఉండాలి కదా. సో అలాగే దైవానుగ్రహం అంటే మరి వ్యవసాయం మంచిగా పండాలంటే ఏం కావాలి? మనకి ప్రకృతి సహకరించాలి. అంటే ఏం కావాలి? వర్షాలు పడాలి, నీళ్లు ఉండాలి. అది దైవానుగ్రహం. అలాగే మన జీవన విధానానికి కూడా అనువర్తించుకోవచ్చు మనం. సో ఈ విధంగా మరి మనం ఏ పని చేస్తూ ఉన్నా దానికి 5 కారకాలు ఉన్నవి అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకం ద్వారా చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే మనం ఏం చేస్తూ ఉన్నా, ఎందుకంటే పూర్వపు ఈ 13వ శ్లోకంలో చెప్పబడినట్లుగా ఏ కార్యానికైనా ఏదో ఒక ఫలం ఉంటుంది. కాబట్టి దానికి సంబంధించి ఏది చేయాలన్నా వెనక 5 కారకాలు ఉన్నవి. ఆ 5 కారకాలను 14వ శ్లోకంలో చెప్పబడింది. వాటిని మనము ఒక ఉదాహరణల ద్వారా చూసినట్లయితే ఆ విధంగా ఉన్నటువంటిది. హరే కృష్ణ. చదివిన వాళ్ళు కాకుండా ఇంకెవరైనా? ఎవరు హ్యాండ్ రైజ్ చేయలేదు ప్రభుజీ. హరే కృష్ణ మాతాజీలు. ప్రభుజీలు మీరు చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. శరీరవాంగ్ మనోభిర్యత్ కర్మ ప్రారభతే నరః న్యాయం వా విపరీతం వా పంచైతే తస్య హేతవః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నారు, శరీర వాజ్మనోభిర్యత్ కర్మ ప్రారభతే నరః. శరీరం చేత, మనసు చేత లేదా వాక్కు చేత ఏ కర్మ లేదా కార్యము జరిగినా అది మంచిదైనా చెడ్డదైనా ఈ 5 దానికి కారణాలు అని చెప్తూ ఉన్నటువంటి అంశము. సో శరీరము, వాక్కు, మనసుతో చేసేటువంటి ప్రతి కర్మ, ఈ 5 దానికి కారణాలు. ఏ కర్మ అయినా, అది శరీరంతో చేసేటువంటి కర్మ అయినా, వాక్కు మాటలతో చేసేటువంటి కర్మలైనా, మనసుతో చేసేటువంటి కర్మలైనా, శరీర వాజో ఇక్కడ మనోభిర్యత్. సో శరీరంతోనైనా, వాక్కులతోనైనా, మనసుతోనైనా జరిగేటువంటి ఏ కార్యమైనా అది చెడ్డదైనా కానివ్వండి, మంచిదైనా కానివ్వండి, ఈ 5 దాని వెనుక ఉండేటువంటి కారకములు అంటూ చెప్తూ ఉన్నారు. అంటే మనిషి శరీరము, మాట, మనసు ద్వారా ఏ కర్మ చేసినా అది మంచిది అంటే ధర్మబద్ధమైనదైనా, చెడ్డది అంటే అధర్మమైన దానికి ఈ 5 కారణాలు అవుతూ ఉన్నాయని చెప్తున్నారు. అలాగే మనం
కర్మలను ఆచరించేటువంటి 3 మార్గాలు. ఒకటి శరీరం ద్వారా చేసేటువంటి పనులు, వాక్కు ద్వారా చేసేటువంటి కర్మలు అంటే మాట్లాడేటువంటి మాటలు, మనసు ద్వారా అంటే మన యొక్క ఆలోచనలు, మన యొక్క సంకల్పాలు, ఇవన్నీ మానసికంగా మనం ఆలోచిస్తూ ఉంటాం, మనం సంకల్పం తీసుకుంటూ ఉంటాం. సో మన సంకల్పాలైనా మన యొక్క ఏంటి ఆలోచనలు, ఇవి మనసు ద్వారా జరిగేటువంటి కర్మలు. ఇక్కడ శరీరం ద్వారా జరిగేటువంటి కర్మలు ఏంటంటే మనం చేసేటువంటి పనులు, వాక్కు ద్వారా అంటే మాట్లాడేటువంటి మాటలు, మనస్సు ద్వారా అంటే మన యొక్క ఆలోచనలు, మన యొక్క సంకల్పాలు. సో కాబట్టి ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి న్యాయము, విపరీతము అనేటువంటి పదాలు ఈ శ్లోకంలో ప్రధానమైనవి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే శాస్త్రాల్లోని విధుల దృష్ట్యా చేయబడేటువంటి కర్మలు న్యాయపరమైనవి అంటే ధర్మబద్ధమైనవి అంటే మంచివి. ఇక శాస్త్రానికి విరుద్ధంగా చేసేటువంటి పనులు విపరీత కర్మలు, వికర్మలు అంటాం కదా, అధర్మమైనటువంటి పనులు. సో వీటి గురించి ఇంతకుముందే చెప్పుకున్నాం. కర్మ అంటే ఏంటి, వికర్మ అంటే ఏంటి, అకర్మలు కదా. సో కాబట్టి మనం చేసేటువంటి కర్మైనా వికర్మైనా వాటికి మూలము ఈ 5 కారకాలు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. కాబట్టి మనము ఆధ్యాత్మిక జీవితం అంటే కేవలము బయట చేసే పనులను నియంత్రించడమే కాదు, మనసు, మాట, శరీరము, ఈ మూడింటిని కూడా, అందుకే మనస వాచ అంటూ చెప్తూ ఉంటుంటారు కదా. సో కాబట్టి మనసు, మాట, శరీరము, ఈ 3 కూడా పవిత్రంగానే ఉండాలి అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ ప్రభుజీ. తత్రైవం సతి కర్తారం ఆత్మానం కేవలం తు యః పశ్యత్యకృత బుద్ధిత్వాత్ న స పశ్యతి దుర్మతిః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు, ఇది అర్థం కాని వారు ఆత్మయే నిజమైన కర్త అనుకుంటారు, మలిన బుద్ధితో ఉన్న అటువంటి వారు యథార్థమును గ్రహింపలేరు. ఇక్కడ నేనే కర్తను అనే అనుకునేటువంటి అహంకారం ఏదైతే ఉందో దానిని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఎందుకంటే శరీరము, మనసు, వాక్కుల చేత చేయబడేటువంటి ఈ కర్మలకు కారకములు ఇంతకుముందు చెప్పినటువంటి అధిష్టానము, కర్త, కారణము, చేష్ట, దైవము, ఇవన్నీ ఉంటే, కానీ ఇవన్నీ ఆత్మ ద్వారా, నా ద్వారానే. నేను అంటే ఎవరు? వాస్తవానికి మనకి 2వ అధ్యాయంలో చెప్పింది ఏంటి, నేను ఈ శరీరం కాదు, స్పిరిచువల్ సోల్, జీవాత్మ కదా, మనము అంటే ఆత్మను. కాబట్టి ఈ విషయాన్ని తెలుసుకోలేనటువంటి, ఏవైతే ఇంతకుముందు నేనే కర్తను అనేటువంటి అహంకారంలో ఉన్నటువంటి వారు, తత్రైవం సతి కర్తారమాత్మానం అంటూ చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఈ విషయాలను అర్థం చేసుకోలేనటువంటి వారు ఆత్మయే నిజమైనటువంటి కర్త అంటే, ఈ 5 కారణాలు ఉన్నప్పటికీ కూడా ఈ 5 కారణాల గురించి తెలుసుకోకుండా తనను మాత్రమే ఏకైక కర్తగా భావించేటువంటి వ్యక్తి మరి యథార్థాన్ని గ్రహించలేనివాడు. యథార్థాన్ని గ్రహించట్లేదు అంటే జ్ఞానం లేదు అతని దగ్గర అని అర్థం. అజ్ఞాని. ఇంకా శ్రీల ప్రభుపాదులు వారు చెప్తారు, మూర్ఖుడు అని చెప్తూ ఉంటారు. అజ్ఞాని, జ్ఞానం లేనటువంటి వాడు. ఆ జ్ఞానం లేని కారణంగానే ఈ 5 కారణాల వల్ల ఇవన్నీ జరుగుతూ ఉంటే, కానీ నేను చేశాను, నా వల్ల జరిగింది, నేను చెప్పాను,
ఇవే. సో అలా భావించేటువంటి వాడికి, అలా ఎవడైనా ఆలోచిస్తున్నాడు అంటే వాడికి జ్ఞానం లేదు, వాడు అజ్ఞానంలో ఉన్నాడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉంది. కాబట్టి నేను చేశాను అని భావించడానికి బదులుగా మనకి కృష్ణుడు చెప్తున్నారు ఇక్కడ, ఒక పని జరగడానికి శరీరము, ఇంద్రియాలు, ప్రయత్నము, పరిస్థితులు, దైవ కార్యం అన్నీ కలిస్తేనే జరుగుతుంది ఏదైనా ఒక పని. అవన్నీ కూడా అవసరం అనేటువంటిది మనకి ఇక్కడ తెలియజేస్తుంది. అంతేగాని నేనే అన్ని చేస్తూ ఉన్నాను అనేటువంటిది అహంకారము. ఆ అహంకారాన్ని వదిలివేయాలి. మనకి భగవద్గీత చెప్తూ ఉన్నటువంటిది అహంకారాన్ని వదిలివేయలేకపోయినా కనీసం తగ్గించుకోవాలి. ఎలాగో వదిలేసుకోవడం మానవ జన్మ ఎత్తిన మనకి సాధ్యం కాదు, కాబట్టి కొంచెం అహంకారాన్ని తగ్గించుకోవాలి. అందుకే అప్పుడప్పుడు అంటుంటాం కదా, మాటలే కొంచెం తగ్గించుకోవయ్యా అంటుంటాం కదా. సో కాబట్టి భగవద్గీత మన జీవనాన్ని ఏ విధంగా ఉంచుకోవాలో చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు చదవండి ప్రభుజీ, అన్మ్యూట్ ఆప్షన్. ప్రభుజీ వినబడుతుంది అన్నమాట. వినిపిస్తుంది, చదవండి ప్రభుజీ. యస్య నాహం కృతో భావో బుద్ధిర్యస్య న లిప్యతే హత్వాపి స ఇమాన్ లోకాన్ నహంతి న నిబధ్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు, కర్తృత్వ అహంకార భావమును, అంటే కర్తృత్వము అంటే చేసేది నేనే. కర్తృత్వ అహంకార భావమును అనగా చేసేది నేనే అన్న భావనను విడిచిపెట్టి మమకార ఆసక్తి రహితంగా ఉండేవారు ప్రాణులను సంహరించినా సరే వారు చంపినట్టు కాదు, మరియు కర్మ బంధనమునకు లోను కారు. అంటే ఇక్కడ ఇంతకుముందు అహంకారం ఉన్నటువంటి వ్యక్తిని గురించి చెప్పారు. నేనే కర్తను, నా వల్లే జరిగింది అని భావించేటువంటి వాడికి బదులుగా ఇక్కడ చెప్తున్నారు అహంకారం లేనటువంటి వ్యక్తిని గురించి చెప్తున్నాడు. కర్తృత్వ అహంకార భావనను వదిలివేసినటువంటి బుద్ధిమంతుడు ఎవడైతే మమకార ఆసక్తి రహితంగా ఉంటాడో అతడు కర్మలను ఆచరించినా ఆ కర్మలను అతడు చేసినట్లు కాదు, అతనికి ఏ విధమైన బంధనాలు అంటవు అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎవరిలో నేనే కర్తను అనే అహంకారం లేకపోతుందో, ఎవరి బుద్ధి కర్మఫలాలకు అంటుకోకుండా ఉంటుందో అతడు తీవ్రమైనటువంటి కర్మలలో నిమగ్నమైన ఆ కర్మలకు అతడు బంధితుడు కాడు. ఇక్కడ కొంచెం అర్థం చేసుకోవడం చాలా లోతైనటువంటి భావన ఈ శ్లోకాన్ని చెప్తుంది. అంటే ఏ పని చేసినా పాపము ఉండదు అని కాదు, ఇక్కడ చంపినా అన్నా కూడా ఉంది కాబట్టి ఏ పని చేసినా పాపం అంటదని కాదు, అలాన్ని అసలు భావం కాదది. అంటే భగవత్ సంబంధంలో చేసే పనులన్నీ మంచి పనులే. సో కాబట్టి ఏ కర్మలైతే అహంకారం లేకుండా భగవంతుని యొక్క ఆదేశము మరియు ధర్మబద్ధంగా ఫలాసక్తి లేకుండా కర్తవ్యాన్ని చేయడం వల్ల కర్మబంధనం తగ్గుతుంది అని చెప్తున్నారు. సో అందుకే అర్జునుడికి ఈ యుద్ధంలో నీ యొక్క కర్తవ్యాన్ని నీవు నిర్వహించు అని కృష్ణుడు బోధిస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ హరే కృష్ణ, అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, మాతాజీ ప్రణామం. కిందది మాతాజీ
జ్ఞానం జ్ఞేయం పరిజ్ఞాత త్రివిధ కర్మ చోదన కరణం కర్మ కర్తేతి త్రివిధ కర్మ సంగ్రహ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ మనం చేసేటువంటి కర్మలను ప్రేరేపించేటువంటి ఆ అంశాలను చెప్తూ ఉన్నారు. జ్ఞానము జ్ఞేయము, జ్ఞానమును ఎరిగినవాడు, ఇవి మూడు కర్మను ప్రేరేపించును. అంటే కర్మను ప్రేరేపించేటువంటి మూడు అంశాలు, అలాగే కర్మను పూర్తి చేసేటువంటి మూడు అంశాలు, కరణము క్రియాకర్త. ఈ మూడు కర్మ యొక్క అంగాలు. అంటే కర్మ అంగాలు, కర్మను ప్రేరేపించేటువంటి అంశాలను ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటివి మనకి ఇక్కడ చూస్తూ ఉన్నటువంటివి ఏంటి? జ్ఞానం, జ్ఞేయం, జ్ఞాత అనేటువంటి ఈ మూడు కూడా కర్మను ప్రేరేపించేవి అని చెప్తున్నారు. అలాగే ఇక ఆ కర్మను పూర్తి చేసే ఇవేమో ప్రేరణ. ఏంటి? జ్ఞానం. జ్ఞానం ఏదైనా ఒక అవగాహన, జ్ఞానం ఉంటేనే కదా చేయగలిగేది. అలాగే ఆ జ్ఞానంలో ఏదైనా విషయం ఉంటేనే ఆ జ్ఞేయం, జ్ఞాన విషయాన్ని, అలాగే దాన్ని తెలుసుకున్నటువంటి వాడు జ్ఞాత. జ్ఞానం, జ్ఞేయం, జ్ఞాత అంటే జ్ఞానమును ఎరిగినవాడు అనేటువంటి ఈ ముగ్గురు కర్మను ప్రేరేపించేటువంటి అంశాలు. అయితే మరి ఆ కర్మను పూర్తి చేసేటువంటి వాళ్ళు ఎవరంటే కరణం, ఇంతకుముందు చెప్పుకున్నట్లుగా సాధనం. కర్మ అంటే చేయవలసిన పని, అంటే క్రియ. కరణం క్రియ, మరియు ఆ కర్మను చేసేవాడు కర్త. సో ఈ మూడు కర్మ యొక్క అంగాలు కాగా ఆ కర్మను ప్రేరేపించేటువంటివేమో జ్ఞానం, జ్ఞేయం, జ్ఞాత. అంటే ఇక్కడ మరి ఈ విషయాన్ని మనం అవగాహన చేసుకోవాలి అంటే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తున్నారు, ప్రతిదినము కర్మకు మూడు రకాల ప్రేరణలు ఉంటాయి. అవే జ్ఞానము, జ్ఞాన లక్ష్యము, జ్ఞాత అనేవి. అలాగే కార్య పనిముట్లు, కార్యము, కర్త అనేవి కర్మలోని యొక్క భాగాలు, అంటే అంగాలు. ఏ మనిషి చేసే ఏ కార్యమైనా ఈ అంశాలను కలిగి ఉంటుంది. సో ఉదాహరణకి మనం ఏదైనా ఒక పని గురించి మాట్లాడుకున్నాం అనుకోండి. ఒక ఎగ్జాంపుల్, ఇంతకుముందు వ్యవసాయం గురించి మాట్లాడుకున్నాం. ఇప్పుడు ఒక హాస్పిటల్ గురించి ఒక వైద్యుడు రోగికి చికిత్స చేస్తూ ఉన్నాడు అనుకుందాం. అదొక కర్మ చేసే పని అనుకుందాం. ఇక్కడ జ్ఞాత ఎవడు? వైద్యుడు. జ్ఞానం ఏంటి? ఆ మెడిసిన్ చదువుకొని ఉండడం జ్ఞానం. జ్ఞేయం ఏంటి? రోగి యొక్క పరిస్థితిని తెలుసుకోవడం. రోగికి ఏముంది? జ్వరం వచ్చిందా? జ్వరం ఎందుకు వచ్చింది? లేదా ఇంకేదైనా రోగం ఉందా? ఆ రోగం ఎందుకు కలిగింది కదా. ఇక కరణం అంటే ఏంటి? ఆ ఇంద్రియాలు లేదా వైద్య పరికరాలు చేయడానికి అవసరమయ్యేటువంటివి. కర్మ అంటే ఏంటి? చికిత్స. ఏ రోగముకి ఏ చికిత్స చేయాలి. మరి వైద్యుడు జ్ఞాత అవుతాడు, మళ్ళీ కర్త కూడా వైద్యుడే అవుతాడు. జ్ఞానం తెలిసిన వాడే కదా వైద్యుడు అక్కడ చేయగలిగేవాడు. వైద్యం చేయాలంటే డాక్టరే, మళ్ళీ ఆ వైద్యుడే కర్త అవుతాడు. ఇక్కడ జ్ఞాత వైద్యుడే అవుతాడు, కర్త కూడా వైద్యుడే అవుతాడు కదా. సో ఆ విధంగా కొన్ని మనము ఉదాహరణలతో వివరించుకోవచ్చు. సో ఈ విధంగా మనకి ఇవాళ చూసినటువంటి 11 నుండి 18 శ్లోకాలను గురించి మనం ఒకసారి ఆలోచిస్తే, శరీరం ఉన్నంత కాలము కర్మ పూర్తిగా ఆపివేయలేము. కర్మఫలాన్ని త్యజించడమే నిజమైనటువంటి త్యాగము. ప్రతి కర్మకు 5 కారణాలు ఉంటాయి: అధిష్టానము, కర్త, కరణం, శ్రేష్ట, దైవం.
నేను చేస్తూ ఉన్నాను అనేటువంటి అహంకారము జ్ఞానం కాదు, అది అజ్ఞానం అవుతుంది. శరీరము, వాక్కు, మనసు మూడింటి ద్వారా చేసే కర్మలకు బాధ్యత ఉంటుంది. మరి కర్తవ్యాన్ని భగవంతుడికి అర్పించి చెయ్యాలి. సో ఇవి ఇవాళ చూసిన ఇప్పటి వరకు 11 నుండి 18 వరకు చూసినటువంటి శ్లోకాల యొక్క సారాంశం. ఇక 19 నుండి 40 వరకు కూడా ప్రకృతి త్రిగుణాలను గూర్చి తెలియచేయబడుతూ ఉన్నటువంటి అంశాలు. అయితే ఈరోజు ఈ క్లాసులో మనము 18 నుండి 18 అయిపోయింది కదా, 19 నుండి 28 వరకు ఉన్నటువంటి శ్లోకాలను కంప్లీట్ చేయడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. మన యొక్క మనస్తత్వము, గుణములు మనల్ని బంధిస్తాయి. గుణ అంటే తాడు. సో ఈ గుణాలు ఏవైతే ఉన్నాయో సత్వ, రజో, తమో గుణాలు అనేటువంటివి మనకు ఉండేటువంటి ఆ మనస్తత్వ గుణాలు జీవులను బంధిస్తూ ఉన్నటువంటి అంశాలు. అయితే ఈ 19వ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలు విజయమాతాజీ చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. విజయమాత చదవండి. హరే కృష్ణ ప్రభుజీ. జ్ఞానం కర్మ చ కర్తా చ త్రిదైవ గుణభేదతః ప్రోచ్యతే గుణ సంఖ్యానే యత వస్ృణుతాన్యపి. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలు ఏంటంటే ఇక్కడ ప్రకృతి త్రిగుణముల పరంగా గుణాల భేదాన్ని బట్టి జ్ఞానము, కర్మ, కర్త అనేటువంటి వాటిని సాంఖ్యాశాస్త్రం 3 విధములుగా విభజించింది. వాటిని గురించి చెబుతాను విను అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే జ్ఞానం, కర్మ, కర్త. జ్ఞానం 3 రకాలుగా ఉంటుంది. ప్రకృతి 3 గుణాలను అనుసరించి జ్ఞానము 3 రకాలుగా ఉంటుంది. అలాగే కర్మ కూడా 3 రకాలుగా ఉంటుంది. అలాగే కర్త కూడా 3 రకాలుగా ఉంటాడు. సో వాటి గురించి నేను వివరిస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇక్కడ ఏంటంటే ఆ 3 రకాలు, ఒకటి సాత్వికము, రెండవది రాజసికము, మూడవది తామసికము. సాత్వికం అంటే సత్వగుణంతో ఉండేవి, రాజసికము అంటే రజోగుణంతో ఉండేవి, తామసికము అంటే తమోగుణ సంబంధమైనటువంటి అంశాలు. అందులో మనకి 20వ శ్లోకము చెప్తూ ఉంది. హరే కృష్ణ. జీవిరెడ్డి ప్రభు అన్మ్యూట్ చేసుకోండి ప్రభు, చదవండి. సర్వభూతేషు ఏనైకం ఒక్క నిమిషం ప్రభుజీ. సర్వభూతేషు ఏనైకం భావం మమ్యయమీక్షతే అవిభక్తం విభక్తేషు తజ్ఞానం విద్ధి సాత్వికం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము, ఇక్కడ విడివిడిగా విభాగాలుగా ఉండే ప్రాణులన్నింటిలోనూ అఖండము, అవినాశనము, అవిభక్తము అయిన ఆత్మ వస్తువును చూసేవాడి యొక్క జ్ఞానము సాత్విక జ్ఞానము అని తెలుసుకో అర్జున అని చెప్తున్నారు. అంటే ఈ శ్లోకంలో సాత్వికమైనటువంటి జ్ఞానం అంటే ఏమిటో చెప్తున్నారు. అనేక జీవులలో ఒకే అవినాశి ఆ పరమతత్వాన్ని చూసేటువంటి జ్ఞానం ఏదైతే ఉందో అది సాత్వికమైనటువంటి జ్ఞానము అని చెప్తూ ఉన్నారు. అంటే బయటకు చూస్తే మనుషులు, జంతువులు, పక్షులు, 84 లక్షల రకాలైనటువంటి జీవజాతులు అన్ని వేరువేరుగా కనిపిస్తూ ఉంటాయి. కానీ ఆధ్యాత్మిక దృష్టితో చూస్తే
అందరిలోనూ ఆత్మ మరియు పరమాత్మ అనేటువంటి ఇద్దరు ఉంటారు కదా. సో కాబట్టి సాత్విక జ్ఞానంలో అంటే సాత్విక జ్ఞాన స్థితిలో ఉన్న సత్వగుణ స్థితిలో ఉన్నటువంటి వారికి దయా, సమత్వము, వినయము, భగవత్ చింత వంటివి పెరుగుతూ ఉంటాయి అని చెప్తారు. ఇదే సాత్వికమైనటువంటి జ్ఞానము. హరే కృష్ణ. సరళదేవి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. పృథక్వేన తు యజ్ఞానం నానా భావాన్ పృథగ్విధాన్ వేత్తి సర్వేషు భూతేషు తజ్ఞానం విద్ధి రాజసం. హరే కృష్ణ సో ఈ ప్రభుజీ. శ్లోకంలో రాజసిక జ్ఞానం అంటే ఏంటో చెప్తూ ఉన్నారు. ఏంటట మరి రాజసికమైనటువంటి జ్ఞానము? ఏ జ్ఞానం చేతనైతే భిన్న భిన్న దేహాలలో ఉన్న వివిధ రకాల ప్రాణులు వేరువేరుగా ఒకదానికొకటి సంబంధం లేనట్లుగా చూపబడుతుందో ఆ జ్ఞానము రాజసికమని, అంటే రజోగుణంలో ఉన్న జ్ఞానము అని నీవు తెలుసుకో అర్జునా అని చెప్తూ ఉంటారు. అంటే ప్రతి జీవిని ఇతర జీవుల నుండి పూర్తిగా వేరుగా మాత్రమే చూసేటువంటి జ్ఞానం ఏదైతే ఉందో అది రాజసికమైనటువంటి జ్ఞానము అని చెప్తారు. ఎవడైతే రాజసికమైనటువంటి జ్ఞాన దృష్టిలో ఉంటాడో, అంటే రాజసిక దృష్టిలో ఉంటాడో, నేను వేరు, నువ్వు వేరు, వాళ్ళు వేరు, నా ప్రయోజనం వేరు, నీ ప్రయోజనం వేరు, నీ ఉద్దేశం వేరు, నా ఉద్దేశం వేరు, ఇలా భావంతో ఉంటూ ఉంటారు. అలా ఉండడం వల్ల ఏమవుతుంది? రజోగుణ సంబంధమైనటువంటి కర్మలు జరుగుతూ ఉంటాయి. పోటీ పెరుగుతుంది, అసూయ పెరుగుతూ ఉంది, అధికారం కోసం ప్రయత్నాలు జరుగుతూ ఉంటాయి. కారణంగా స్వార్థం పెరిగిపోతూ ఉంటుంది. అది రజోగుణ సంబంధమైనటువంటి విషయాలు. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. యత్తు కృష్ణవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్థవదల్పం చ తత్తామసముదాహృతం. అదే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకంలో తామసిక జ్ఞానం అంటే ఏం చెప్తూ ఉన్నారు? తత్వాన్ని తెలుసుకోకుండా, తగిన కారణం అంటూ ఏది ఆలోచించకుండా, సమస్తము అదే అనేటువంటి ఒక సంకుచితమైన దృష్టి ఉంటుందో, ఎవరికైతే ఉంటుందో, ఒకే పని మీద ఆసక్తిని కలిగి ఉంటాడో అటువంటి వాడి యొక్క జ్ఞానము తామసిక జ్ఞానము అని చెప్తున్నారు. అంటే ఒక చిన్న విషయాన్నే అదే మొత్తంగా, అదే అన్ని అదే, సమస్తము అదే, ఒక చిన్న విషయాన్ని మొత్తం సత్యంగా భావించి తత్వం గురించి ఆలోచించకుండా తాను ఏదనుకుంటాడో దానికే అంటిపెట్టుకుని ఉండేటువంటి జ్ఞానం ఏదైతే ఉందో అది తామసిక జ్ఞానము అని చెప్తూ ఉన్నారు. అంటే ఒక రకంగా చెప్పాలంటే తామసికమైనటువంటి స్థితిలో ఉన్న వాళ్ళు నాకు తెలిసినది మాత్రమే పూర్తి నిజము, మిగతావన్నీ తప్పు, నేనే కరెక్టు, మిగిలిన వాళ్ళంతా తప్పు అనేటువంటి భావనలో మొండితనం తామసికమైనటువంటి. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ చదువుతారా? ఉన్నారా? హరే కృష్ణ ప్రభుజీ. చదవండి. నియతం సంగరహితం అరాగద్వేషత కృతం అఫల ప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ సాత్విక కర్మ గురించి చెప్తూ ఉన్నారు. సో ఇంతకుముందు జ్ఞానం గురించి చెప్పారు. సాత్విక జ్ఞానము, రాజసిక జ్ఞానము, తామసిక జ్ఞానం గురించి అయిపోయింది. ఇక కర్మలను గురించి చెప్తూ ఉన్నారు. అందులో సాత్వికమైనటువంటి కర్మ, ఏ కర్మ అయితే శాస్త్రబద్ధంగా చేయబడిందో, రాగ ద్వేష రహితంగా ఉంటుందో, మరియు ఏ కర్మ అయితే ఫలాపేక్ష లేకుండా చేయబడుతుందో,
ఆ కర్మ సత్వగుణంలో ఉన్న కర్మ, అంటే సాత్వికమైన కర్మ అని చెప్పబడుతుంది అర్జున. అంటే మన కర్తవ్యంగా ఆసక్తి లేకుండా, రాగద్వేషాలకు లోను కాకుండా, ఫలితాలను ఆశించకుండా చేసేటువంటి కర్మ ఏదైతే ఉందో అది సాత్వికమైన కర్మ అంటూ చెప్తుంది. హరే కృష్ణ. విజయమాతాజీ చదవండి. విజయమాతాజీ. అన్మ్యూట్ ఆప్షన్ ఇచ్చాను మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతో చదవండి. ఎత్తు కామేప్సునా కర్మ సహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్ రాజ సముదాహృతం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ రజోగుణంలో ఉన్న కర్మ గురించి చెప్తూ ఉన్నారు. స్వార్థ కోరిక చేత ప్రేరితమై అహంకారము చేత చేయబడినటువంటి లేదా తీవ్రమైనటువంటి ప్రయాసతో కూడినటువంటి పని ఏదైతే ఉందో అది రాజసికమైనటువంటి కర్మ అని చెప్తూ ఉన్నారు. సో అంటే కోరికలతో, అహంకారంతో, చాలా శ్రమతో ఫలితాన్ని పొందాలి అనేటువంటి ఉద్దేశంతో ఏ కర్మలైతే చేయబడుతూ ఉంటాయో ఆ కర్మ రాజసికమైనటువంటి కర్మ అని చెప్తూ ఉన్నారు. ఎందుకంటే నేను అందరికంటే గొప్పవాడిని అనిపించుకోవాలి అనేటువంటి భావనతో చేసేది, లేదా నాకు పేరు రావాలి అనేటువంటి భావనతో చేసేది, లేదా నేను అధికారం సంపాదించాలి లేదా సంపదలను సంపాదించాలి అనేటువంటి ఉద్దేశాలతో పనులు చేసినట్లయితే అవి రాజసికమైనటువంటి కర్మలు అవుతాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జీవి రెడ్డి ప్రభు అన్మ్యూట్ చేసుకోండి. ఇవ్వండి మాతాజీ. కృష్ణ ప్రభుజీ అన్మ్యూట్ ఆప్షన్ ఇచ్చాను. చదవండి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. 25th శ్లోక ప్రభుజీ. అనుబంధం క్షయం హింస మనపేక్ష చ పౌరుషం మోహదారభ్యతే కర్మ యత్తతామసముచ్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక తామసికమైనటువంటి కర్మల గురించి చెప్తూ ఉన్నారు. ఇందులో ఏంటున్నారు? మోహభ్రాంతి వల్ల ప్రారంభించి తమ యొక్క స్వశక్తి ఏమిటో తెలుసుకోకుండా, మరియు జరిగే పరిణామాలు ఏంటి, నష్టం ఏంటి, ఇతరులకు జరిగే హాని గురించి ఆలోచించకుండా ఎవడైనా కర్మలు చేసినట్లయితే ఆ కర్మ తామసికమైన కర్మ అవుతుంది అని చెప్తున్నారు. అంటే పరిణామాలను గురించి, నష్టాన్ని గురించి, జరిగే హింస గురించి, తన సామర్థ్యాన్ని గురించి పట్టించుకోకుండా మోహంతో ప్రారంభించేటువంటి కర్మ ఏదైతే ఉందో అది తామసికమైనటువంటి కర్మ. అంటే తామసికమైనటువంటి కర్మలలో అంటే సరైనటువంటి ఆలోచన కానీ, ఫలితాన్ని గురించి కానీ, ఇతరులకు కలిగే నష్టాన్ని గురించి కానీ, అసలు ఆ కర్మ మనం చేయగలమా లేదా అనే ఆలోచన కూడా లేకుండా ఏదో చేద్దాం అనేటువంటి భావనతో అజ్ఞానపూరిత ధోరణిలో చేసేటువంటి కర్మ తామసికమైనటువంటి కర్మ అని చెప్తూ ఉన్నారు. సో ఈ విధంగా జ్ఞానం గురించి 3 రకాలైనటువంటి సాత్వికమైనటువంటి జ్ఞానం అంటే ఏమిటి, రాజసిక జ్ఞానం అంటే ఏమిటి, తామసిక జ్ఞానము, అలాగే సాత్వికమైన కర్మ, రాజసిక కర్మ, తామసిక కర్మ గురించి చెప్పారు. ఇక
మిగిలినవి కర్త. సాత్వికమైనటువంటి కర్త ఎవడు, రాజసికమైన కర్త ఎవడు, తామసికమైన కర్త ఎవడు అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశాలు. సో ఈ శ్లోకాల్లో చూసేవి. హరే కృష్ణ. సరళది మాత చదవండి. హరే కృష్ణ ప్రభుజీ. ముక్త సంగో నహంవాది ధృత్యుత్సాహసమన్వితః సిద్ధ్య సిద్ధోర్నిర్వికారః కర్త సాత్వికముచ్యతే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఫలాపేక్ష అహంకార భావము విడిచిపెట్టి ధైర్యంతోనూ ఉత్సాహంతోనూ జయాపజయాలను లెక్క చేయకుండా కర్మలు చేసేటువంటి వాడు ఎవడైతే ఉన్నాడో అటువంటి వాడిని సాత్విక కర్త అని చెప్తారు. అంటే ఆసక్తి లేకుండా, అహంకారం లేకుండా, ధైర్యంతోనూ మరియు ఉత్సాహంతోనూ కర్తవ్యాన్ని చేస్తూ విజయాన్ని గురించి కానీ అపజయాన్ని గురించి కానీ జయాన్ని అపజయాన్ని గురించి కానీ ఆలోచించకుండా, అంటే రెండింటిలో సమత్వంతో ఉండేటువంటి వ్యక్తి సాత్వికమైన కర్త అని చెప్తారు. సో ఇటువంటి సాత్వికమైనటువంటి కర్తలు చాలా మంచి లక్షణము, ఈ లక్షణాలు అని చెప్తారు. ఎందుకంటే విజయం వస్తే పొంగిపోడు, వైఫల్యం కలిగినప్పుడు కుంగిపోడు. ఎందుకంటే సమత్వ భావంతో ఉంటాడు. ఇది నా కర్తవ్యం కాబట్టి నేను దాన్ని సక్రమంగా చేశాను, ఫలితం అనేది భగవంతుడు ఇస్తాడు అనే భావంతో చేస్తాడు. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ ప్రభుజీ. రాగీ కర్మ ఫల ప్రేప్సు లుబ్ధో హింసాత్మకో శుచిః హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. కర్మ ఫలముల పట్ల ఆసక్తితో ఉంటూ దురాశ గలవాడై హింసా ప్రవృత్తిని కలిగి అపవిత్రతతో ఉండి మరియు హర్ష శోకముల చేత ప్రభావితమవుతూ ఉండే కర్త రజోగుణములో ఉన్నట్టు పరిగణించబడతాడు. అంటే రాజసిక కర్త ఎవడు కర్మపై అధిక ఆసక్తి ఉంటుంది, ఫలితంపై కోరిక ఉంటుంది, దురాశ ఉంటుంది, హింస ఉంటుంది, అశుద్ధత ఉంటుంది, అపవిత్రత ఉంటాడు కాబట్టి అశుద్ధత ఉంటుంది. విజయం పొందినప్పుడు హర్షం, అధికమైన ఆనందంలో ఉంటాడు. వైఫల్యం పొందినప్పుడు దుఃఖాన్ని కలిగి ఉంటాడు. అలా ఉండేటువంటి వాడు రాజసికమైన కర్త. విజయం వచ్చినప్పుడు నా వల్ల కలిగింది. అదే అపజయం అయితే అయ్యో నేను చెప్తున్నా కూడా కొంత వినలేదు, అంతా పోతుంది, లేకపోతే అయ్యో పోతుంది పోతుంది అనే భావన ఉండేవాడు. సో ప్రదాన్ని కూడా తీవ్రంగా తీసుకునేటువంటి వాడు ఎవడు? రాజసికమైన కర్త. ఇక మూడో వాడు తామసిక కర్త. హరే కృష్ణ. జీవిరెడ్డి ప్రభు చదవండి. అన్మ్యూట్ చేసుకోండి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అముక్తః ప్రాకృతః స్తబ్ధः శఠో నైస్కృతికో లసః విషాది దీర్ఘసూత్రీ చ కర్త తామస ఉచ్యతే. హరే కృష్ణ ప్రభుజీ. మనోనిగ్రహము, వివేకము, వినయం లేకుండా ద్రోహ బుద్ధితో, దుష్ట స్వభావంతో, నిరుత్సాహంతో, నిరంతర విచారంతో, కాలయాపనతో కర్మలు చేసేవాణ్ణి తామసిక కర్త అని అంటారు. అంటే క్రమశిక్షణ లేకుండా అజ్ఞానపూరితంగా, మొండితనంతో, మోసపూరిత స్వభావంతో, సోమరి, నిరుత్సాహము, అలాగే పనులను వాయిదా వేసి కాలయాపన చేయడం, పనులను వాయిదాలు వేస్తూ ఉండేటువంటి వ్యక్తి ఎవడైతే ఉన్నాడో అతడు తామసిక కర్త అని చెప్పబడుతూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో ఇవి ఈరోజు ఈ శ్లోకాలు.
సో మరికొన్నింటిని నెక్స్ట్ మండే రోజు క్లాస్లో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్కి జై. హరే కృష్ణ.